มาใจ๊พิจารณาหื้อหันความหันแจ้ง หื้อเกิดความหันแจ้ง ตี้ฮ้องว่าภาวนามยปัญญานี่ แม้แต่ความเจื้อในความกึ๊ดความหันของตั๋วเอง บางทีว่ามันถูกต้อง หรือแม้ความเจื้อในสามัญสำนึกของเฮาก็ต๋าม เพราะเฮาก็อาจจะมีความหันตี้ผิดอยู่ก่อนแล้ว โดยตี้บ่ฮู้ตั๋วก็ได้ กาว่าสามัญสำนึกของเฮาตี้เป๋นความฮู้สึกต่ำๆ ธรรมดาธรรมดา ตี้บ่ได้ประกอบด้วยปัญญา มันก็อาจจะหลอกเฮาได้ อย่างหลอกว่ามีตั๋วเฮาอยู่จริง ตี้จะมีก๋านเวียนว่ายต๋ายเกิดเปื้อจะฮับผลกรรมตี้เฮาทำไว้เก่าก่อน ก๋านพิจารณาธรรมตี้ถูกต้องนั้น ญาติโยม เฮาจะต้องพิจารณาผ่อจากจิตของเฮาแต๊ๆ โดยบ่เจื้อใผแม้แต่ตั๋วเอง แต่ก่อนก๋านพิจารณาธรรมนี้ เฮาก็จะต้องศึกษาเรื่องความตุ๊กข์ของใจ๋ หื้อเกิดความหันแจ้งเหียก่อน ว่ามันคือความโศกเศร้า ความเสียใจ๋ ความคับแค้นใจ๋ ความบ่สบายใจ๋นี่เป๋นต้น ตี้เกิดมาจากความยึดถือว่าจิตตั๋วนี้เป๋นตั๋วเฮา แล้วเฮาก็จะต้องศึกษาหื้อมีความเข้าใจ๋ในเรื่องพื้นฐานของธรรมชาติก่อน คือเรื่องสิ่งตี้ปรุงแต่ง สังขารตังหลายปรุงแต่งขึ้นมา เฮาก็จะต้องศึกษาหื้อเข้าใจ๋ในเรื่องร่างก๋ายตี้เกิดมาจากธาตุสี่มารวมกั๋นปรุงแต่งกั๋นขึ้นมา ส่วนจิตใจ๋นี่เกิดมาจากวิญญาณ สัญญา เวทนา สังขาร มารวมกั๋นปรุงแต่งหื้อเกิดขึ้น เฮาถึงจะพิจารณาธรรมเกิดความแจ้งแต๊ได้ โดยกู้สิ่งของธรรมชาติ แยกได้เป๋นสองประเภทคือ สิ่งปรุงแต่งคือสังขาร สิ่งตี้บ่ได้ปรุงแต่งคือวิสังขาร สิ่งตี้ปรุงแต่งก็คือสิ่งตี้ต้องอาศัยเหตุปัจจัยมารวมกั๋นปรุงแต่งกั๋นหื้อเกิดขึ้น โดยสิ่งปรุงแต่งนี้ได้แก่ กู้สิ่งตี้เป๋นวัตถุจิตใจ๋ ยกเว้นสิ่งตี้บ่ได้ปรุงแต่ง สิ่งตี้บ่ได้ปรุงแต่งก็คือ สิ่งตี้บ่ต้องมีอะหยังมาปรุงแต่งหื้อมันมี สิ่งตี้บ่ได้ปรุงแต่งก็เป๋นความว่าง กฎของธรรมชาติความดับ นิพพาน นอกนั้นเป๋นสิ่งปรุงแต่งหมด สิ่งปรุงแต่งนี่ญาติโยมจะมีลักษณะความจริงอยู่สามอย่าง สิ่งตี้ปรุงแต่งขึ้นมานี่ มีความจริงสามอย่าง เปิ้นฮ้องว่ากฎไตรลักษณ์ กฎไตรลักษณ์คือ นึ่ง บ่สามารถตี้จะตั้งอยู่ได้เมิน ตั้งอยู่ถาวรบ่ได้ ตี้สุดก็จะต้องแตกดับหายไป บ่โวยก็จ๊า นั้นคืออนิจจัง สอง จะต้องทนประคับประคองก๋านปรุงแต่งของมันไว้ด้วยความยากลำบาก นั่นคือตุ๊กขัง สาม บ่ใจ้ตั๋วต๋นตี้แต๊จริง หรือบ่มีตั๋วต๋นเป๋นของต๋นเอง นั่นคืออนัตตา จุดตี้สำคัญคือ ลักษณะตี้เฮาจะสังเกตว่าสิ่งใดเป๋นสิ่งปรุงแต่ง หรือเป๋นสิ่งตี้บ่ปรุงแต่ง ก็คือว่า สิ่งตี้ปรุงแต่งนั้นน่ะ จะบ่มีอาก๋านเกิดดับ ส่วนสิ่งตี้ปรุงแต่งนั้นจะมีก๋านเกิดดับ เพราะสิ่งตี้บ่ปรุงแต่งก็จะเป๋นสิ่งตี้มีอยู่แล้วตลอดเวลา โดยบ่มีก๋านเกิดดับ ส่วนสิ่งปรุงแต่งก็ต้องอาศัยเหตุปัจจัยมารวมกั๋นปรุงแต่งหื้อเกิดขึ้น ฉะนั้นมันก็ต้องมีก๋านเกิดดับ อนิจจัง แล้วบ่มีตั๋วตนเป๋นของตั๋วเอง อนัตตา รวมจ๋นเถิงจะต้องทนอยู่แถม ก็คือตุ๊กขัง เมื่อเฮาศึกษาจ๋นเข้าใจ๋เรื่องลักษณะความเป๋นจริงของสิ่งปรุงแต่งแล้วก็สิ่งบ่ปรุงแต่งแล้ว เฮาก็จะเข้าใจ๋ทันทีว่า สิ่งปรุงแต่งจะบ่มีตั๋วตนของมันเอง ก็จะมีเพียงตั๋วตนชั่วคราว ตั๋วตนมายา ตี้เกิดขึ้นมาจากก๋านปรุงแต่งจากเหตุปัจจัยเต้าอั้น ทีนี้เฮาก็มาเถิงก๋านปฏิบัติ หรือว่าก๋านพิจารณาธรรม คือหื้อเฮาทุกคนเฮามาผ่อความเป๋นจริงของจิตเฮา จิตของตั๋วเก่าเฮานี้ คือเฮามาดูว่าจิตคืออะหยัง กำตอบก็คือ จิตคือสิ่งตี้ฮับฮู้ ฮู้สึก จ๋ำ กึ๊ด ปรุงแต่ง สรุปรวมว่า จิตคือความฮู้สึกนึกกึ๊ด ท่านผู้ฟังญาติโยมตังหลาย เมื่อจิตคือความฮู้สึกนึกกึ๊ด ฉะนั้น เมื่อเกิดความฮู้สึกนึกกึ๊ด ก็คือเกิดขึ้นมาแล้วก็ตั้งอยู่ แต่เมื่อใดตี้บ่มีความฮู้สึกนึกกึ๊ด อย่างเวลาเฮาหลับลึกหลับสนิท เฮาสลบสลาย เฮาบ่ฝันอะหยังเหียเลยเนี่ยนะ ก็คือจิตดับไปนะ เมื่อเฮาปบว่าจิตมีก๋านเกิดดับ ก็แสดงว่า เมื่อมันเกิดก็เพราะว่ามีเหตุมีปัจจัยมาปรุงแต่งหื้อมันเกิด เมื่อมันดับก็มีเหตุมีปัจจัยของมันหื้อดับไปหายไป ต๋ามลักษณะหรือว่าความจริงของสิ่งปรุงแต่งตังหลาย อันนี้คือความจริงตี้เฮาสามารถปบ เฮาสามารถสัมผัสฮู้ได้ด้วยจิตของเฮาเอง ทีนี้ปัญหามันอยู่ตี้ว่าเฮาจะยอมฮับความจริงก่อ ถ้าเฮาบ่ยอมฮับความจริง เฮาก็จะปบว่า โอ้ บ่ได้หันความแจ้งความจริงนะ เพราะบ่ยอมฮับความจริง บ่ยอมฮับความจริงตี้แต๊ แต่ถ้าเฮายอมฮับความจริง เถิงจะปบความจริงตี้เกิดขึ้น เมื่อเฮาปบความจริงตี้ว่าจิตมีก๋านเกิดดับ ก็แสดงว่าจิตเป๋นสิ่งปรุงแต่ง เป๋นสิ่งปรุงแต่งก็จะมีความจริงว่ามันบ่เตี้ยง มันต้องทน แล้วก็บ่ใจ้ตั๋วต๋น เมื่อมาพิจารณาตี้จิต เฮาก็ฮ้องว่าบ่ใจ้ตั๋วเฮา อันนี้แสดงเถิงว่า มันบ่ได้มีตั๋วต๋นของเฮาอยู่ในจิต แต่มันเกิดขึ้นมา ฮู้สึกว่ามีตั๋วต๋นเฮานี่ มันก็เป๋นธรรมชาติเป๋นอย่างนั้นเองนะ สุดท้ายเมื่อเฮานำเอาความเข้าใจ๋เรื่องบ่มีตั๋วต๋นเฮาอยู่ในจิต เฮาก็พิจารณาผ่อจิตนะ พิจารณาเอาอย่างจริงจัง แล้วก็ต่อเนื่องโดยก๋านเจริญสมาธิ จิตมันก็จะเข้าใจ๋ยอมฮับความจริงนี้ แล้วมันก็จะปล่อยวางความยึดมั่นถือมั่นตั๋วต๋นของเฮาลงไป เมื่อจิตบ่มีความยึดถือยึดมั่น มันก็จะบ่มีความตุ๊กข์ เมื่อบ่มีความตุ๊กข์ มันก็สงบเย็น นะ ศรัทธาญาติโยมต้านตังหลาย อันนี้คือก๋านพิจารณาธรรม ถ้าจิตจะสามารถเกิดดับได้ด้วยตั๋วของมันนี่ โดยตี้บ่ต้องอาศัยร่างกาย แล้วสามารถดับจากร่างกายนี้แล้วไปเกิดขึ้นตี้ร่างกายใหม่ ก็แสดงว่าจิตนี้เป๋นอัตตา คือเป๋นตั๋วตนของมันเอง โดยตี้บ่ต้องอาศัยสิ่งอื่นมาเป๋นเหตุในก๋านปรุงแต่งหื้อมันเกิดขึ้นมา ต๋ามหลักของฮินดูนี่เปิ้นจะเป๋นอย่างนี้ แต่ต๋ามหลักของพระพุทธศาสนานี่ เปิ้นก็จะสอนว่าจิตหมายถึงสิ่งตี้ฮู้สึกนึกกึ๊ดได้ แล้วก็จิตก็เป๋นสิ่งตี้ปรุงแต่ง คือเมื่อมันจะเกิดขึ้น มันก็ต้องมีเหตุมีปัจจัยมาร่วมกั๋นปรุงแต่งหื้อเกิดขึ้น เมื่อมันจะดับ มันก็ต้องเป๋นเพราะเหตุปัจจัยของมันหื้อดับหายไปก่อน เหมือนแสงตี้มาจากหลอดไฟฟ้าเนี่ย นะ ก็ต้องเกิดมาจากก๋านตี้มีไฟฟ้า มีหลอดไฟตี้ยังดีอยู่ มีสายไฟ มีสวิตช์ไฟ มีก๋านต่อของวงจรไฟฟ้าตี้อย่างถูกต้อง อันนี้เป๋นปัจจัย ปัจจัยคือเหตุย่อย เหตุใหญ่ก็คือมีก๋านกดสวิตช์เปิดปิดนะ ศรัทธาญาติโยม มีก๋านปิดสวิตช์ ต่อวงจร อันนี้เป๋นเหตุ เหตุคือเหตุตี้ใหญ่ คือสำคัญตี้สุด มาร่วมกั๋นปรุงแต่ง เถิงเยียะหื้อเกิดไฟฟ้าไหลผ่านหลอดไฟเนาะ แล้วก็เยียะหื้อเกิดแสงไฟจากหลอดไฟขึ้นมา เมื่อเฮาเปิดสวิตช์นะ ไฟฟ้าก็ไหลเข้าผ่านสายไฟ ปรากฏแสงอยู่ตี้หลอดไฟ เมื่อเฮาปิดสวิตช์ เฮาตัดวงจร ไฟฟ้าก็บ่สามารถแล่นผ่านสายไฟไปสู่หลอดไฟ แสงไฟก็บ่เกิดขึ้นนะ หรือว่าดับไป เนี่ย ศรัทธาญาติโยม ดับไปเพราะอะหยัง เพราะว่าไฟฟ้ามันถูกตัดโดยวงจรสวิตช์ หลอดก็บ่แจ้งนะ จิตของเฮาก็เหมือนกั๋น คือมันต้องมีเหตุมีปัจจัยพร้อมนะ จิตถึงจะเกิดขึ้นมาได้ เมื่อเหตุหรือปัจจัยมันดับหายไป จิตก็ย่อมตี้จะดับหายไปทันที ซึ่งเหตุของจิตนั้นก็คืออายตนะภายนอก หรือสิ่งตี้เชื่อมไปสู่ภายนอก ได้แก่ รูป เสียง กลิ่น รส สัมผัส สิ่งตี้กระทบใจ๋ ธรรมารมณ์ ส่วนปัจจัยของจิตนั้นก็คืออายตนะภายใน หรือว่าสิ่งตี้ทำหน้าตี้เชื่อมต่อเป๋นภายใน ได้แก่ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ซึ่งเป๋นอายตนะภายใน ต้องอาศัยร่างก๋ายตี้มีชีวิตอยู่ ถึงจะเกิดขึ้นมาได้ ต๋าเนี่ย ถ้าเฮาบ่มีลมหายใจ๋ ต๋ามันก็บ่ทำงาน ต้องอาศัยร่างก๋ายตี้มีชีวิตอยู่ หูก็เหมือนกั๋น ถ้าร่างก๋ายดับ ร่างก๋ายต๋ายไป ทุกอย่างตี้ว่ามานี้ ตี้เชื่อมต่อกั๋นนี้ ตี้เป๋นอายตนะภายในนี่ก็ดับไปพร้อมกั๋น ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ นะ อันนี้ศรัทธาญาติโยม เมื่อมีอายตนะภายนอกมากระทบกับอายตนะภายใน ตี้มันตรงกั๋นเมื่อใด คือมีเหตุมีปัจจัยพร้อม ก็จะทำหื้อเกิดวิญญาณ คือก๋านฮับฮู้ขึ้นมา วิญญาณในตี้นี้คือก๋านฮับฮู้ อย่างบ่าเดี่ยวนี้ มีเสียงจากวิทยุ แล้วก็หูของเฮานี่เฮาก็ดี เฮาก็ได้ยิน เกิดวิญญาณ เกิดก๋านฮับฮู้ขึ้นมา ก๋านฮับฮู้เกิดขึ้นจากอายตนะภายใน ยกตั๋วอย่าง เมื่อมีฮูปมากระทบต๋า ก็จะเกิดวิญญาณตางต๋า คือเกิดก๋านหันภาพขึ้นมา หันสีนั้นสีนา หันป้อจายแม่ญิง หันต้นไม้ หันสัตว์สิ่งเนี่ย เมื่อเกิดก๋านฮับฮู้สิ่งใดขึ้นมาแล้ว มันก็จะเกิดก๋านจ๋ำสิ่งตี้ฮับฮู้นั้นขึ้นมา อย่างเฮาหันดอกไม้ตี้สวยงาม ก็หันเป๋นความสวยงาม แล้วก็จ๋ำได้เป๋นดอกอะหยัง เมื่อจ๋ำสิ่งตี้ฮับฮู้แล้ว มันก็จะเกิดความฮู้สึกต่อสิ่งนั้นขึ้นมา เกิดความฮู้สึกม่วน มีความสุข เมื่อหันสิ่งตี้สวยงาม เมื่อเกิดความฮู้สึกขึ้นมาแล้ว ก็จะเกิดก๋านปรุงแต่งต่อไปทันที ว่าจะเยียะอย่างใดกับสิ่งนั้น นะ ซึ่งอันนี้ก็คือก๋านเกิดขึ้นของสิ่งตี้เฮาฮ้องว่าจิตใจ๋นั้นน่ะ ถ้าบ่มีเหตุ คือบ่มีอายตนะภายนอก ถึงแม้จะมีปัจจัย คืออายตนะภายใน หรือร่างก๋ายตี้ยังมีชีวิต เฮามีรออยู่ก็ต๋าม วิญญาณก็จะบ่เกิดขึ้น เมื่อบ่มีวิญญาณ ก๋านจ๋ำได้ ความฮู้สึก ก๋านปรุงแต่งของจิต มันก็บ่เกิดขึ้น ซึ่งก็คือก๋านตี้บ่มีจิตเกิดขึ้น แต่ถึงแม้จะมีเหตุ ถ้าบ่มีปัจจัยชั่วคราว คือขณะตี้หลับสนิท อย่างเฮาหลับไปแต่กี้ก่อนตี้เฮาจะตื่นมา หรือบางอันหลายท่านหลับอยู่ หรือตี้เฮาสลบ หมอเปิ้นวางยาสลบเนี่ย จิตก็จะบ่เกิดขึ้นชั่วคราวละ แต่ถ้าบ่มีปัจจัยถาวร คือร่างก๋ายตี้ต๋ายไปแล้ว จิตก็จะบ่เกิดขึ้นมาอย่างถาวร อันนี้คือก๋านเกิดดับของจิตในกำสอนพุทธศาสนา ซึ่งตี้เป๋นอย่างนี้ก็เพราะว่าจิตเป๋นสิ่งปรุงแต่ง คือเป๋นธรรมชาติตี้ต้องอาศัยสิ่งอื่นเปื้อมาสร้างมาประกอบหื้อเกิดขึ้น เมื่อสิ่งตี้มาปรุงแต่งนั้นดับไป จิตก็ย่อมตี้จะดับไปตวย ท่านผู้ฟังญาติโยมบางคนก็เจื้อว่าจิตจะบ่ดับไปหายไป แม้ร่างก๋ายจะต๋ายไปแล้วก็ต๋าม คือเขาเจื้อว่าถ้าจิตยังมีกิเลสอยู่ เมื่อร่างก๋ายต๋ายไป จิตนี้ก็ยังตี้จะเกิดมาใหม่ได้ เปื้อมาฮับผลกรรมจากกิเลสตี้ทำไว้ก่อน ซึ่งบางคนก็เจื้อว่าจิตจะล่องลอยไปนะ บางทีก็อาจจะเกิดกับตั๋วเอง แต่บางคนก็เจื้อว่าจิตบ่ได้ล่องลอยออกไปโดยตรง แต่เป๋นว่าจิตนี้ได้ดับไปในก๋ายนี้พร้อมกั๋น แล้วมีอำนาจวิเศษอะหยังสักอย่าง ตี้ฮ้องว่าอวิชชาพ่อง ฮ้องว่ากิเลส ฮ้องว่าตัณหา หรือฮ้องว่าวิบาก หรือว่าผลของกรรมพ่อง แล้วแต่จะเจื้อกั๋น ตี้ส่งผลหื้อพลังคลื่นอะหยังสักอย่างเนี่ย ออกไป เนี่ยหื้อเกิดจิตใหม่ขึ้นในร่างก๋ายใหม่ เปื้อมาฮับผลกรรมตี้จิตเก่าได้ทำไว้ก่อนนั้น คือสรุปง่ายๆ ว่า ป๋นความเจื้อว่าจิตจะบ่มีวันดับสูญ ถ้ายังมีกิเลสอยู่ แต่จะดับจากก๋ายนี้แล้วไปเกิดในก๋ายใหม่สืบต่อ นะ ศรัทธาญาติโยม นะ จิตเป๋นสิ่งปรุงแต่ง ฉะนั้นจิตก็เลยเป๋นอนัตตา ตี้จะต้องอาศัยเหตุปัจจัยมารวมมาปรุงแต่งกั๋นหื้อเกิดขึ้น เมื่อเหตุปัจจัยพร้อม จิตก็เลยเกิดขึ้น เมื่อเหตุปัจจัยมันดับไปหายไป จิตก็ดับไปหายไปตวยกั๋น บ่ว่าจิตนั้นจะเป๋นจิตตี้มีกิเลสหรือบ่มีกิเลสอย่างใดก็ต๋าม บ่มีข้อยกเว้น ส่วนความเจื้อตี้ว่าจิตสามารถเกิดดับได้ด้วยตั๋วเองนั้น สามารถล่องลอยออกจากร่างก๋ายตี้ต๋ายไปแล้วไปเกิดในร่างก๋ายใหม่ได้นั้น หรือสามารถดับจากร่างก๋ายตี้ต๋ายไปแล้ว แล้วก็ไปเกิดยังร่างก๋ายได้ อันเป๋นร่างก๋ายใหม่ อันนี้บ่ใจ้กำสอนตางด้านพุทธศาสนา เป๋นกำสอนของพราหมณ์ฮินดู ตี้เข้ามาปลอมปนอยู่ในกำสอนพุทธศาสนา เป๋นอย่างนี้มาเมินแล้ว ภายหลังตี้พุทธองค์ปรินิพพานไปแล้ว โดยตี้บางทีเฮาก็บ่ฮู้ตั๋ว ก็ขอหื้อศรัทธาญาติโยมหมู่เฮาจาวพุทธ จ้วยกั๋นศึกษาเรื่องความเป๋นอนัตตาของจิตหื้อเข้าใจ๋ถูกต้อง เปื้อจะได้นำกำสอนนี้ มาเป๋นข้อปฏิบัติกู้กับก๋านทำสมาธิภาวนา โดยตี้ศรัทธาญาติโยมมีศีลเป๋นฐาน เปื้อจะก่อหื้อเกิดก๋านดับตุ๊กข์ในจิตปัจจุบันต๋ามหลักอริยสัจสี่ของตางพระพุทธศาสนา ศรัทธาญาติโยมต้านสาธุชนเนาะ เอาละ ญาติโยม บ่าเดี่ยวนี้ ผ่อเวลาก็ตี 3 กับ 40 นาทีละ โอ้ โวย เจ๊านี้ฮู้สึกว่าโวยเวลา กู้เตื้อนี่อู้ไปอู้ไปนี่ โอ้ ยังบ่นาน มันยังบ่นานหมดเวลา แต่ว่าเฮาอู้ไปเฮาม่วนนี่ มันยังหมดเวลา หมดโวยเวลาอี้เนาะ วันนี้อยู่กั๋นเถิงเพียงตี 4 ตี 4 แหมสักกำก็ฟังตุ๊ลุงโอ ตุ๊ลุงโอวัดเชตวัน รายก๋านธรรมะภาคภาษาไตใหญ่ โดยตุ๊ลุงโอ เวลาตี 4 เถิงตี 5 แล้วตี 5 เถิง 6 โมงก็ก้อยมาปะกับอาตมาภาพแถมกำนึ่ง วันนี้วันจั๋นทร์นะ วันจั๋นทร์วันศีลใหญ่นี่ก็ต้านพระครูสังวรศิลาภิรักษ์วัดไซมูล เปิ้นขออนุญาตบ่ได้จัดรายก๋าน อาตมาก็เสี่ยงนิมนต์ตุ๊ลุงม่อนจอมผ่อ ก็บ่แน่ใจ๋ ถ้าตุ๊ลุงเปิ้นอ่านไลน์ เปิ้นก็เดี๋ยวแหมสักกำเนาะ ประมาณตี 5 ตี 5 เกิ่งนี่เปิ้นคงจะตื่นละ เปิ้นคงจะทำวัตร อาตมาก็ส่งข้อความไปหื้อเปิ้นตะกี้นี่บ่ได้ ถ้าบึดเปิ้นตื่นมาเปิ้นก็คงจะหันข้อความ แต่ถ้าสมมุติว่าเถิง 6 โมงปุ๊บ ถ้าตุ๊ลุงดอยบ่สามารถตี้จะจัดรายก๋านได้ อาตมาภาพก็จะเชื่อมเอารายก๋านของตี้วัดฝายหินออกไปเนาะ วันนี้ก็คงจะเป๋นต้านพระครูวิสิทธิ์ศิลาภรณ์เนาะ วันจั๋นทร์ 6 โมงเถิง 7 โมงเนาะ เอาละ ญาติโยมต้านสาธุชนต้านตังหลาย อู้ไปกะเวลากะปอดี สำหรับรายก๋านช่วงเจ๊านี้ ตี 3 กับ 40 นาทีนะ ก็ขออนุญาตได้ประชาสัมพันธ์เหียสักเล็กน้อย ก่อนตี้จะเปิดสายหื้อญาติโยมได้โทรศัพท์มา ประชาสัมพันธ์เรื่องหยัง ประชาสัมพันธ์เรื่องในวันตี้ 14 กันยายน ซึ่งประเพณี เดือน 12 ของล้านนานี่ จะเริ่มวันตี้ 7 กันยายนนะ ต๋ามคติความเจื้อ ก็อย่างคนจีนเปิ้นเจื้อตะวานี่ วันตะวานี่เป๋นวันเซ่นไหว้ ป้อแม่บรรพบุรุษ เปิ้นจะมาฮับของเซ่นไหว้ คนจีนว่าวันสารทจีน ตะวานี่ เปิ้นก็จะก่อนเฮา ก่อนนั้นเดือน 12 เฮาเกิ่งเดือนเนาะ เกิ่งเดือนหรือว่าเดือนนี่นะ วันตะวานี่ 22 ก็ประมาณเกิ่งเดือน แล้วก็ของเมืองเฮาล้านนาเฮานี่ปู๊น เริ่มวันตี้ 7 กันยา คือเดือน 12 ออกค่ำ จ๋นเถิงเดือน 12 ดับ ตลอดเดือน แต่ตี้ญาติโยมเขาจั้งไปตานขันข้าวกั๋น ก็คือไปตานเดือน 12 เป็งนะ ศรัทธาญาติโยมต้านตังหลาย อันนี้คติความเจื้อของคนเมืองเฮา เปิ้นก็ตานหาป้อแม่บรรพบุรุษ ปู่ย่าตายาย ญาติปี้น้องตี้ล่วงลับไป เริ่มตั้งแต่เดือน 12 ออกค่ำ ก็คือตั้งแต่วันตี้ 7 กันยาเป๋นต้นไป อันในวันตี้ 14 กันยายนนั้น เป๋นวันเดือน 12 ออก 8 ค่ำ ก็เป๋นวันพระพอดี เป๋นวันพระวันศีล เป๋นวันอังคาร วันก๋านนี่เปิ้นว่า โอ้ วันเฮงนี่เหรอ วันก๋านนี่นะ ถ้าไปตางโหราจารย์ ไปตางป้อหนานตี้เปิ้นเปิดปากกระตือน เปิ้นวันก๋านนี่มันเฮงนี่เหรอ ก็บ่ฮู้เฮงอย่างใดก็บ่ฮู้ วันก๋านเนี่ย ทีนี้ ก็เวลาตั้งแต่ 9 โมงเกิ่งจ๋นเถิง 4 โมงเกิ่ง เฮาก็ตี๋เป๋น 5 โมงแลงก็แล้วกั๋น ตางครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ตี้เปิ้นไปทำงานพัฒนาสืบสานต่อยอดเถราจารย์ เจตนาของพระเถราจารย์เก่าก่อน ซึ่งก็มีพระเดชพระคุณพระสุนทรปริยัติวิกรม หรือว่าท่านเจ้าคุณมหาทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า อดีตเจ้าอาวาสวัดป่างิ้ว ซึ่งท่านเจ้าคุณมหาทรัพย์นี่เปิ้นเป๋นคนบ้านโฮ่งนี่นะ เป๋นคนละปูนนี่นะ แล้วเปิ้นก็เป๋นศิษย์วัดพระพุทธบาทตากผ้า ได้รับอาราธนาหื้อไปเป๋นเจ้าคณะอำเภอเวียงป่าเป้า อยู่วัดป่างิ้ว ก็สำนักบาลีวัดป่างิ้วนี่ สมัยเก่านี่คือดังขนาดอะ โอ้ วัดป่างิ้วนี่ บาลีนี่กว้างขวางโด่งดังนะ เมื่อหลายสิบปี๋ก่อน อันนี้รูปตี้นึ่ง รูปตี้สองก็คือ หลวงพ่อพระครูมงคลศิลปวงศ์กุศล ขันธวโร อดีตเจ้าคณะอำเภอดอยสะเก็ด ซึ่งต๋ำแหน่งสมณศักดิ์สุดท้ายก็คือพระเดชพระคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ วัดบุปผาราม หรือว่าวัดอุปาในเมืองเจียงใหม่ต้าแปนะ อันนี้เปิ้นเดิมเปิ้นเป๋นอดีตเจ้าคณะอำเภอดอยสะเก็ด ถึงทั้งสองรูปนี้เปิ้นก็ริเริ่มในก๋านตี้จะพัฒนาม่อนพระศรีสองเมืองแต่เดิมแล้ว จากนั้นก็ห่างหายไปหลายสิบปี๋ เปิ้นเริ่มตั้งแต่ปี๋ 2520 มาเถิงปัจจุบันก็ 44 ปี๋ น้อยหน่าสมัยนั้นก็เป๋นเณร บ่าเดี่ยวนี้ก็ประมาณสัก 50 ป๋ายเนาะ ถ้าเป๋นน้อยหน่า สมัยตี้อยู่ฮ่วมกับพระคุณเจ้าหลวงพ่อทั้งสองรูปนี้นะ เดี๋ยวนี้ก็ประมาณ 50 ป๋ายแล้วนะ พ่องก็ไปเป๋นป้อหลวงกำนัน พ่องก็ไปเป๋นข้าราชการ พ่องก็ยังเป๋นเจ้าอาวาส เป๋นพระครู เป๋นพระราชาคณะหยังก็มีนะ ในสมัยยุคนั้นตี้เปิ้นไปพัฒนากั๋น ทีนี้ตางคณะสงฆ์เปิ้นก็มีความหันว่าในวันตี้ 14 กันยานี่ เปิ้นจะมีก๋านทำบุญอุทิศแด่ภูมิเตวดา รุกขเตวดา ตี้ปกปักฮักษาป่าต้นน้ำ ป่าต้นน้ำดอยนางแก้ว ดอยนางแก้วนี่เป๋นป่าต้นน้ำสองแม่น้ำ น้ำแม่กวงกับน้ำแม่ลาว น้ำแม่ลาวนี่ไหลขึ้นไปตางเหนือเนาะ น้ำแม่กวงนี่ก็ไหลลงมาตางใต้ แบ่งเกิ่งกั๋น เนี่ย ตางเหนือก็ขึ้นไปตางโป่งน้ำฮ้อน เวียงป่าเป้า อันนี้น้ำแม่ลาว ทีนี้เปิ้นก็จะทำบุญอุทิศหื้อกับดวงวิญญาณตี้เสียชีวิต บนเส้นทางเจียงใหม่เจียงฮาย สายดอยสะเก็ด เวียงป่าเป้า ตั้งแต่เก่าก่อนมาจ๋นเถิงปัจจุบัน บ่าเดี่ยวนี้ตางดีหมดอะ ญาติโยมเนาะ วิ่งสบาย เฮาตั้งจุดเอาตี้แยกดอยสะเก็ดหั้นน่ะ แยกดอยสะเก็ดตี้ปั๊มน้ำมันบางจากหั้นน่ะ เกิ่งชั่วโมงเต้าอั้นก็เถิงอะ ประมาณ 30 นาที ถ้าญาติโยมอยู่ในเวียงก็จากเวียงมาดอยสะเก็ดประมาณ 20 เฮาก็ตี๋ประมาณชั่วโมงอะ ประมาณชั่วโมง ถ้าขี่โวยน้อยก็ 40 นาทีก็เถิงอะ ญาติโยมเนาะ นี่ ตางดี บ่มีขี้เปอะ บ่มีหยังละ ตางดีนะ วิ่งได้สองฝั่งเลย สี่เลน สะดวกละ ตางบ่าเดี่ยวนี้บ่มีขี้เปอะ อันนี้เปิ้นก็จะทำบุญในวันตี้ 14 วิธีทำบุญก็คือว่าญาติโยมเขาก็เหมือนเฮาไปตานธรรมนะ ดาครัวลูกบ้านไป แต่ถ้าคนรุ่นใหม่ ถ้าว่า เออ มันติ้วครัวเป๋นพะรุงพะรัง เขาก็ไปปู๋จาเอาปู๊น ธรรมก็มี ธรรมเปตภี ธรรมาลัยโผด ธรรมมหามูลนิพพานสูตรเนี่ย เสร็จเรียบร้อย เฮาก็เอาไปเกณฑ์ แล้วพระเปิ้นก็จะเตสน์ธรรม เฮาจะตานธรรมอะหยัง เปิ้นก็จะเตสน์ธรรมหื้อเฮา แล้วก็ปั๋นปอน หยาดน้ำทำบุญ เสร็จแล้วเฮาก็ปิ๊ก บ่ได้รวมตั๋วกั๋นเนาะ ญาติโยม ฉะนั้นก็หื้อสบายใจ๋ บ่มีก๋านเอาคนมารวมกั๋นหมู่มากนี่บ่มี บ่ใจ้ว่า เออ เถิงเวลานั่งรวมกั๋นในเต็นท์เป๋น 100 200 แล้วก็มาจุดเตียนไหว้พระฮับศีลนี่บ่มี อย่างญาติโยมไปเถิงปุ๊บ ไปพร้อมครอบครัวสามสี่คนอี้เนาะ ไปเถิงปุ๊บเขาก็นั่งเฉพาะเปิ้นแยกห่างกั๋น 2 เมตรก่อน แยกจุดแต่ละจุดอะ นะ เฮาไปเถิงนี่ เฮาเข้าจุดนี้ เฮาก็นั่ง เสร็จแล้วเปิ้นก็เตสน์ธรรมหื้อเฮาก็ทำบุญ อันเนี้ย ศรัทธาญาติโยม ในวันตี้ 14 กันยายน ก็เจิญจวนเน่อ ถ้าสะดวกนะ ถ้าสะดวกไปก็เจริญปอน ถ้าบ่สะดวกก็สามารถติดต๋ามฟังตาง FM 104 นี่เปิ้นจะเป๋นแม่ข่ายหื้อ วันตี้ 14 นะ โต้ ตั๋วเลขเปิ้นจับกั๋นพอดี 14 ก็เอา 104 เป๋นแม่ข่ายในวันตี้ 14 ถ่ายทอดตั้งแต่ 8 โมงเกิ่งจ๋นเถิง 5 โมงแลงเนาะ ศรัทธาญาติโยมก็ขอเจิญจวนทุกคนทุกท่านเน่อ ในวันตี้ 14 กันยายน เอาละ ปอสมควรเวลา ต่อไปนี้ก็ใผจะอู้จะจ๋า ก็ขอเจริญปอนโทรเข้ามา แจ้งผลก๋านฮับฟัง จะอู้จะจ๋า โทรเข้ามาว่า เออ เป๋นอย่างใด อยู่ตี้ไหนตังใด ชัดกาบ่ชัดกาอี้เนาะ ก็เดี๋ยวอาตมาก็จะได้พัก 1 ชั่วโมง ต่อไปตี้ตุ๊ลุงโอ ธรรมะภาคภาษาไตใหญ่ 0998366322 ก็มีญาติโยมเปิ้นฝากร่วมบุญมา จะไปอ่านตี 5 ปู้นเนาะ ของศรัทธากิ่วแลหลวง วันก่อนนั้นไปงานขาวดำตี้กิ่วแลหลวงก็เอาจื้อเปิ้นอ่าน จะอ่านบุญตี 5 บุญก่อน เจริญปอน ไหว้สาต้านพระครู จากตังใด แม่ศรีนวล บ้านสันขี้เหล็กเจ้า สันขี้เหล็กไหน บอกต๋ำบล อำเภอ จังหวัดตวย สันขี้เหล็ก เวียงกะหลงเจ้า อำเภอเวียงป่าเป้าเจ้า โอ้ ได้ยินถี่ก่อ สันขี้เหล็กนี่ ชัดดีต้านพระครู เจ้า ฟังกู้อัน ต๋นกู้องค์แล้วมันโทรบ่ตันเปิ้น วันนี้เอาก่อนเปิ้น กะ เออ บ่เป๋นหยัง แม่เจ้าอี้มันบ่เป๋นหยัง โทรมาเต๊อะ เจ้า เจ้า ได้ดึงเสาดึงหยังขึ้นหน้อยกะ เจ้า เจ้า ดึงแล้วเจ้า เออ แล้วเมื่อวี่เมื่อวันเนาะ ชัดก่อ ชัดดีต้านพระครู เมื่อค่ำเมื่อแลงก็ชัดนะ ชัดเนาะ โอ้ วัดฝายหินนี่นะ เออ เออ ขึ้น 104 นี่นะ โอ้ ชัดดี แปลว่าข้ามดอยนางแก้วไปปู๊น แปลว่า เจ้า เจ้า เออ ข้ามมาเลย ก็วันตี้ 14 นั้นถ้าว่างก็ไปเน่อ ตี้ 14 เจ้า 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 อันวี่มันปวดขา ใค่ไปบ่ได้อะ หืม อุ้ย เต้าแล้วมันปวดขา อ๋อ อะ ได้ไปก็ฟังวิทยุอยู่บ้านหั้นเน่อ เจ้า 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 ถ้าฮู้ อยู่ข่าว บ้านโมทนาเอาเนาะ ต้านพระครูเนาะ ฮู้ข่าวว่าใผไปก็ฝากเปิ้นมากะ เจ้า เจ้า แล้ว ฝาก เฮาก็ซองไปเอาเนาะ เออ เฮาก็อยู่ เจ้า บ้านนอนฟังเปิ้นจะอ่านจื้อออกวิทยุบ่กะ เจ้า แม่นั้นแม่นี้อะเน่อ เจ้า ไหว้สานะต้านพระครู สันขี้เหล็ก เวียงป่าเป้า แล้วก็จะนิมนต์ต้านโอละมาเตสน์ ช่วง 10 โมงเถิง 11 โมงนะ วัดสันขี้เหล็ก เปิ้นมาอยู่บ้านต้อไป คนเวียงป่าเป้าหั้นนะ จะหื้อเปิ้นมาเตสน์ธรรมเปตภี 10 โมงเถิง 11 โมง เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู อ้าว ดงฤๅษี จิตเฮานี่นะ ถ้าบ่บังคับเนี่ยมันกึ๊ดไปเรื่อยนะเจ้า เออ มันต้องมีจุดของมัน เอามาตี้ลมหายใจ๋นี่ เออ เจ้า ฟังมันก็ เออ ถ้ามันกึ๊ดไปยาวๆ ก็ดับมันปิ๊กมาเห็นเนี่ยเนาะ เออ กำอ้านมันก็ไปติ๊กๆ อะเจ้า ไปติ๊กๆ อะ เตลิดเปิดเปิงไปติ๊กๆ อะ นั่นเนาะเจ้า ฟังอยู่เจ้า ไหว้สาเจ้า แม่เอื้องไพร เจ้า บ้านดงฤๅษี บ้านโฮ่งนี่เนาะ เจริญปอน ครับ ไหว้สาเจ้า โทรจากตางใด แม่สุนน้อย เออ แม่สุนน้อยเมืองฝาง แม่สุนน้อย แม่จะต้องหรี่วิทยุอย่า เวลาโทรมา เนี่ย งงอะ จ้ะ แม่งงอะ เดี๋ยวเนี่ย แม่สุนน้อยเนาะ อ่ะ โมทนา สุนน้อย เอ้า สายใหม่ เจริญปอน ไหว้สาเจ้า อ้าว โทรจากตางใด แม่แก้วนะเจ้า แม่แก้วไหนอะ แม่แก้วในจันทรีนั่นแหละ แม่แก้วไหน บอกบ้าน บ้านกอกเจ้า เออ บ้านกอก อ๋อ ป่าซางตะปูนเจ้า กอก ตางวัดพระบาทเจ้า ป่าซาง แม่แก้วมะกอกป่าซางอี้เนาะ แม่จันทรีนั่นแหละ โอ้ แม่แก้วสองอะ ฟังชัดดี วันนี้วัน เรื่องจริงเนาะ ไม่ได้ขึ้นไปพระบาทอยู่ เดี๋ยวนี้ เออ สบายแล้วไง ดีแล้ว ดีแล้ว อาการดี ปกติเนาะ เพราะว่าบาทมันตุภะหนักอะ ละมันได้ไง เออ ปิ๊กคืนมา เจ้า ไปตก บ่มีเหตุเลยเนาะ เออ แล้วก็อยู่ด้วยผ้าตะกินพุ้นแหละ โอ้ ดีแล้วกะ ผ้าตะกินแล้วก็ปิ๊กบาทนะ นอนบ่ได้ เออ นอนเนาะ เขากำเมิบมันก็นักหายเนาะ ก็เลยดีใจแม่ ในปกติอะ ของเพลงนี่ก็ได้ เออ โพสต์ไง เนาะ ความจ๋ำ มีไหว้สาเจ้าได้อีกเนาะ ไหว้สาเจ้า ความจ๋ำดีขึ้นมาก็ดีแล้ว เอาธรรมะนี่กะเป๋นตี้เปิ้ง เจริญปอน เจ้า ไหว้สาเจ้า อ้าว โทรจากตางใด ตางกำแพงหิน เทพเสด็จเจ้า เทพเสด็จ บ้านหยัง เจ้า บ้านหยัง ตางกำแพงหินเจ้า กำแพงหิน โอ้ เจ้า วันนั้นก็หมู่แม่ต๋อนเปิ้นไปเลี้ยงเหรอ ไปเลี้ยงเพล ฮะ หมู่บ้านแม่ต๋อน แต่ว่าวันซืนเนี่ย วันตี้ 20 เนี่ย เออ ไปกะ เออ เปิ้นมาโล เอ้า ก็บ่ฮู้เว้ย เออ ไปกะ เดี๋ยววันตี้ 14 นี่เปิ้นก็มากั๋นแถมกะ เออ วันตี้ 14 ตี้อู้ไปตะกี้อะ ตี้อู้ไปตะกี้อะ เออ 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 ค่ะ เออ ว่างก็ไป ทยอยกั๋นไปเน่อ จวนกั๋น เจ้า ทยอยไป บ่ใจ้รวมกลุ่มรวมหยังกั๋นหลาย ทยอยไป ค่ะ ตานแล้วก็ปิ๊ก ตานแล้วก็ปิ๊ก เออ ถ้าว่าเปิ้นไป ต๋ามจะไปกับเปิ้น เออ ก็ลองอู้กั๋นกะ ตั้งนี้ไปก็ตึงได้ปะกั๋นอยู่ลูก เออ จะถามพระครูวัดปางกำแพงนี่ก่อน เออ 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 ถ้าเปิ้นไป จะ ไปเปิ้น อิดกับรถเนี่ยเนาะ เจ้า เออ คนเฒ่าคนแก่ใค่มาแต่เนอ อิดกับรถไปส่งเนี่ย เจ้า อโมทนา สาธุเนอ ไหว้สา ก็ต่อไป เจริญปอน นมัสการครับ อ้าว อาจารย์กฤษนะครับ ปางโมกครับ ปางโมก ครับ เชียงดาว ครับ อ๋อ ชัดเจนนะครับ อาจารย์ ครับ ชัดเจนครับ ชัดเจนครับ ครับ ได้ยินเสียง เดี๋ยวก็ฟังกั๋น รอฟังกั๋นอีกครั้งนึ่งตี 5 ครับ เดี๋ยวตี 4 นี่จะเป๋น ออกบิณฑบาตนะครับ ออก ครับ ตอนเช้าเนี่ยผมออกบิณฑบาตแล้ว อ๋อ บิณฑบาตกี่โมง มันตอนเนี้ยไปประมาณเกือบตี 5 ครับ อ๋อ ผมต้องวิ่งไปเชียงดาวอีกประมาณ โอ้ 40 โลอะ ไปกลับ โอ้ กลับมาเถิงวัดก่อนโน่น ไปทุกวันนะครับ กลับถึงวัดนะครับ กลับถึงวัดก็ประมาณ 2 โมงมั้ง 7 โมงปลายนะ โอ้ 7 โมงปลาย 8 โมง ครับ กลับ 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 อ๋อ ขาปิ๊กนะ นมัสการครับ ครับ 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 อาจารย์กฤษ ปางโมก เชียงดาว เจริญปอน เจ้าค่ะ ไหว้สาเจ้า ต้านพระครู แม่สุเกี้ยว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ ฟังอยู่เด้อ เมื่อเจ๊านี่นะเจ้า กราบไหว้สา สาธุเจ้า อ้าว โมทนา เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้าต้านพระครู แม่อุ๊ยอิง แม่อุ๊ยอิง ฝรั่งท่านน้อย ตี้เฮาจะตานทำหื้อคนตี้ต๋ายแล้วนี่ มาลัยโพธิ์นี่ได้ก่อเจ้า ได้หมดแม่ เปตพี มาลัยโผดโลก นิพพานสูตร มหามูลนิพพานสูตร มาลัยโพธิ์นี่ก็ดีนะนะ เอาก็เปิ้นก็ตึงตานกั๋นลูก เปิ้นก็เอาธรรมมาลัยโพธิ์น่ะตานน่ะ เจ้า เนาะ โอ๊ย อาจจะจักแม่อุ๊ยอิงฟัง อนุโมทนาเน้อ เจ้า สาธุ เจ้า สาธุ อนุโมทนา สาธุเนาะ เอาละ ศรัทธาญาติโยม ขอได้ลาศรัทธาเต้าอี้ก่อนเนาะ ล่ำลากั๋นไปก่อนเนาะ ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ปะกั๋นแถมใหม่โอกาสหน้าเน้อ ญาติโยม ก็เดี๋ยวก็ฟังรายก๋านของตุ๊ลุงโอ เป๋นรายก๋านธรรมะภาคภาษาไตใหญ่ เป๋นประจ๋ำทุกวันจันทร์ เวลาตี 4 เถิงตี 5 เนาะ อาตมาก็ลาศรัทธาไว้เต้าอี้ อายุ วัณโณ สุขัง พลัง